Γέροντις ἔδ' τίνα Γελῶντα, καὶ λέγει αὐτῷ· ἔμπροσθεν οὐρανοῦ καὶ γῆς, βολουτοῦ βίουχ ἡμῶν, ἔχομεν δοῦναι λόγον, καὶ σοῦ γελᾶς. Εἶπεν γέρων· ὥσπερ τὴν κακίαν ἑαυτῶν πανταχοῦ περιφέρομεν, οὕτως ὀφείλομεν καὶ τὸ κλάειν καὶ τὴν κατάνυξιν μετ᾽ ἑαυτῶν ἔχειν, ὅπου δ᾽ ἂν ἐσμέν. Ἀδελφὸς ἐρώτησε γέροντα λέγων· τί ποιήσω; Καὶ εἶπεν αὐτῷ· δακρύειν ὀφείλομεν πάντοτε. Συνέβη γάρ τινα τῶν πατέρων ποτέ κοιμηθῆναι, καὶ μετὰ πολλὴν ὥραν πάλιν ἐλθεῖν εἰς ἑαυτόν. Καὶ ἐρωτήσαμεν αὐτὸν λέγοντες· τί εἶδες ἐκεῖ, ἀββά; Καὶ διηγήσατο ἡμῖν κλαίων. Ἤκουσα ἐκεῖ φωνὴν κλαυθμοῦ λεγόντων ἀδιαλείπτως· οὐαί μοι, οὐαί μοι. Οὕτως ὀφείλομεν καὶ ἡμεῖς πάντοτε λέγειν.